Hi guys, today's poem is Ode to a Nightingale written by John Keats. ఇందులో ఓడ్ అంటే ఏదో చూద్దాం. ఓడ్ ఈజ్ ఏ సాంగ్ అడ్రస్సింగ్ ఏ పర్టికులర్ సబ్జెక్ట్. అంటే ఇక్కడ ఓడ్ అనేది ఒక సాంగ్. ఓడ్ మీనింగే సాంగ్ అని. అది ఆ సాంగ్ దేన్ని చూపిస్తుంది అంటే అడ్రస్సింగ్ ఏ పర్టికులర్ సబ్జెక్ట్. అంటే ఒక పర్టికులర్ సబ్జెక్ట్ గురించి అది తెలియజేస్తుంది. ఇక్కడ పర్టికులర్ సబ్జెక్ట్ ఏది అంటే నైటింగేల్. అంటే నైటింగేల్ మీద ఒక సాంగ్ అని. అంటే నైటింగేల్ బర్డ్ మీద ఒక సాంగ్ అంటూ జాన్ కీట్స్ ఏం రాశాడు, అంతకు నైటింగేల్ సాంగ్ ఎలా ఉంటుందో ఇప్పుడు నైటింగేల్ యొక్క సాంగ్ని వినండి, తర్వాత మనం కంటిన్యూ చేద్దాం. గాయస్ విన్నారు కదా, ఈ నైటింగేల్ సాంగ్ని విన్న తర్వాత జాన్ కీట్స్ ద ప్రజెంట్ పోయం రాయడం జరిగింది. అదే ఓడ్ టు ద నైటింగేల్. ఇప్పుడు జాన్ కీట్స్ గురించి చూద్దాం. జాన్ కీట్స్ వాజ్ అన్ ఇంగ్లీష్ పోయెట్ born on October 31st, 1795 and died on 23rd February 1821. He was one of the romantic poets focusing on నేచర్. అంటే ఇక్కడ జాన్ కీట్స్ ఒక ఇంగ్లీష్ పోయెట్. ఎప్పుడు జన్మించాడు అంటే October 31st, 1795. అదేవిధంగా ఎప్పుడు అతను చనిపోయాడు, డెత్ ఎప్పుడు అంటే February 23rd, 1821. అండ్ ఇతను ఒక రొమాంటిక్ పోయిట్స్లో ఇతను కూడా ఒకడు. రొమాంటిక్ పోయిట్స్ అనేది చాలా ఇంపార్టెంట్ బిట్ మన కాంపిటేటివ్కి. ఈ రొమాంటిక్ పోయిట్స్ ఎవరు అనేది చిన్నగా డిస్కస్ చేసినట్లయితే విలియం వర్డ్స్వర్త్, ఎస్టీ కాలరిడ్జ్, పిబి షెల్లీ, జాన్ కీట్స్, రాబర్ట్ బ్రౌన్. వీళ్ళల్లో ఈ జాన్ కీట్స్ కూడా ఒకడు కాబట్టి రొమాంటిక్ పోయిట్స్లో జాన్ కీట్స్ కూడా ఒక పోయెట్. అదేవిధంగా వీళ్ళందరూ నేచర్ మీద ఫోకస్ చేశారు. అందుకే రొమాంటిక్ పోయిట్స్ అందరిని మనము నేచర్ పోయిట్స్ అని కూడా చెప్పవచ్చు. రొమాంటిక్ పోయిట్స్ అనేది ఎగ్జామ్కి చాలా ఇంపార్టెంట్ కాబట్టి ఒక్కసారి చూద్దాం. ఆ రొమాంటిక్ పోయిట్స్ లేదా నేచర్ పోయిట్స్ ఎవరు అంటే విలియం వర్డ్స్వర్త్, ఎస్టీ కాలరిడ్జ్, పిబి షెల్లీ, జాన్ కీట్స్, రాబర్ట్ బ్రౌన్, విలియం బ్లేక్. వన్స్ అగైన్ ఐఎమ్ గోయింగ్ టు రీడ్ ద నేమ్స్ ఆఫ్ romantic poets: William Wordsworth, S.T. Coleridge, P.B. Shelley, John Keats, Robert Brown, William Blake. They are the romantic poets అని చెప్పవచ్చు. John Keats died of tuberculosis at the age of 25 years. His poems got famous after his death. అంటే ఇక్కడ జాన్ కీట్స్ ట్యూబర్క్యులోసిస్ అనే డిసీజ్ వల్ల జస్ట్ 25 సంవత్సరాల వయసు ఉన్నప్పుడే చనిపోయాడు. అంటే ఇక్కడ ట్యూబర్క్యులోసిస్ మనము టీబీ అనొచ్చు. టీబీ అంటే ఇది బ్యాక్టీరియా ద్వారా లంగ్స్కి అఫెక్ట్ అవుతుంది. ఈ లంగ్స్కి ఎప్పుడైతే అఫెక్ట్ అవుతుందో అప్పుడు మనము దగ్గడం అంటే కాఫ్, స్నీజ్ అంటే తుమ్మడాలు, అదేవిధంగా దగ్గడం అనే వ్యాధి ఈ బ్యాక్టీరియా వలన చాలామంది అప్పుడు చనిపోయారు. అందులో జాన్ కీట్స్ జస్ట్ 25 ఇయర్స్ ఉన్నప్పుడే చనిపోయాడంటే జస్ట్ 25 సంవత్సరాలనే ఎంత ఫేమస్ అయ్యాడు అంటే అసలు అతను రాసిన ప్రతి పోయిటరీ కూడా నెంబర్ 1 ఇన్ ద ఇంగ్లీష్ లిటరేచర్ అని చెప్పచ్చు. అంత ఫేమస్ అయిన వ్యక్తే జాన్ కీట్స్. జస్ట్ 25 సంవత్సరాల వయసులోనే ట్యూబర్క్యులోసిస్ అనే టీబీ అనే వ్యాధి వల్ల మరణించడం జరిగింది. అతను చనిపోయిన తర్వాత అతను రాసిన పోయిటరీ చాలా పాపులారిటీ వచ్చింది, ఫేమస్ కూడా అయ్యింది. ఆఫ్టర్ డెత్ ఓన్లీ ఈజ్ ఫేమస్ గాట్. అంటే చనిపోకముందు ఫేమస్ అయితే అవ్వలేదు, కానీ చనిపోయిన తర్వాత అతని పోయిటరీ మొత్తం పబ్లిష్ చేయడం జరిగింది. అదేవిధంగా అతను ఫేమస్ కూడా సాధించడం జరిగింది. హిస్ బ్రదర్స్ అంటే జాన్ కీట్స్ యొక్క బ్రదర్స్ ఎవరు, వాళ్ళ గురించి ఎందుకు మనం ఇప్పుడు తెలుసుకోబోతున్నాం చూద్దాం. జాన్ కీట్స్ బ్రదర్స్ ఆర్ థామస్ కీట్స్ అండ్ జార్జ్ కీట్స్. ఇందులో థామస్ కీట్స్ ట్యూబర్క్యులోసిస్ వ్యాధి వల్ల మరణిస్తాడు. జాన్ కీట్స్ అదేవిధంగా థామస్ కీట్స్ కూడా ట్యూబర్క్యులోసిస్ వ్యాధి వల్ల మరణిస్తాడు. ఎప్పుడైతే థామస్ కీట్స్ ఈ టీబీ వల్ల అంటే ట్యూబర్క్యులోసిస్ వ్యాధి వల్ల మరణిస్తాడో జాన్ కీట్స్ వెంటనే తన ఫ్రెండ్ ఇంటికి వెళ్తాడు. అక్కడే తన జీవితాన్ని కొనసాగిస్తూనే అతను మరణించడం కూడా జరుగుతుంది. అంటే ఇక్కడ థామస్ కీట్స్ కూడా
ఈ టీబీ వల్ల, ట్యూబర్క్యులోసిస్ వల్ల మరణించాడు. అంటే ఆ రోజుల్లో ఈ ట్యూబర్క్యులోసిస్ అనే డిసీజు మొత్తం అంతా అక్కడ స్ప్రెడ్ అవ్వడంతో జాన్ కిడ్స్ కావచ్చు, థామస్ కిడ్స్ కావచ్చు, వాళ్ళ మదర్, అదేవిధంగా ఇంకా చాలామంది ఈవెన్ జార్జ్ కిడ్స్ కూడా ఈ టీబీ వల్లే మరణించారు అనేది ఖచ్చితంగా చెప్పొచ్చు. కాబట్టి ఎప్పుడైతే థామస్ కిడ్స్ చనిపోతాడో, చనిపోయిన వెంటనే అంటే 1818 అంటే 1818లోనే థామస్ కిడ్స్ ఈ టీబీ వల్ల చనిపోయిన వెంటనే జాన్ కిడ్స్ వాళ్ళ ఫ్రెండ్ ఇంటికి వెళ్ళడం జరుగుతుంది. అక్కడే ఈ ఓడ్ టు ద నైటింగేల్ అనే పోయమ్ను కూడా జాన్ కిడ్స్ అక్కడే రాశాడు, ఫ్రెండ్ ఇంటిలోనే. అది ఏంటి నెక్స్ట్ చూద్దాం. జాన్ కిడ్స్ లైఫ్లో మరొక ఇద్దరు ఇంపార్టెంట్ క్యారెక్టర్స్ ఎవరు, వాళ్ళ పేర్లు ఏంటి చూద్దాం. ఒకరు చార్ల్స్ బ్రౌన్, ఫ్యానీ బ్రౌనీ. ఇందులో చార్ల్స్ బ్రౌన్ అనే వ్యక్తి జాన్ కీట్స్కి క్లోజ్ ఫ్రెండ్. ఎప్పుడైతే జాన్ కీట్స్ బ్రదర్ అయిన థామస్ కీట్స్ ట్యూబర్క్యులోసిస్ వ్యాధి వల్ల మరణిస్తాడో, జాన్ కీట్స్ చార్ల్స్ బ్రౌన్ ఇంటికి వెంట్వర్త్ అనే ప్లేస్కి వెళ్తాడు. అక్కడే ఫ్యానీ బ్రౌనీ చార్ల్స్ బ్రౌన్ యొక్క ఇంటిని అద్దెకు తీసుకుని అక్కడే ఉంటుంది. ఎప్పుడైతే జాన్ కీట్స్ చార్ల్స్ బ్రౌన్ ఇంటికి వెంట్వర్త్కి వెళ్తాడో, అక్కడే ఫ్యానీ బ్రౌనీతో పరిచయం ఏర్పడుతుంది. జాన్ కీట్స్కి ఫ్యానీ బ్రౌనీకి ప్రేమ అనేది కూడా కొనసాగుతుంది. ఇలా కొనసాగుతూ ఉండగా కొద్ది కాలం తర్వాత జాన్ కీట్స్కి ట్యూబర్క్యులోసిస్ అనే వ్యాధి వస్తుంది. చెప్పాం కదా, ట్యూబర్క్యులోసిస్ వ్యాధి అనేది బ్యాక్టీరియా ద్వారా వచ్చి లంగ్స్కి ఎఫెక్ట్ అయినప్పుడు మనము దగ్గడం, అదేవిధంగా తుమ్మడం, ఈ వ్యాధి చాలా ఎక్కువ అవుతుంది. అప్పుడే ఫ్యానీ బ్రౌనీ జాన్ కీట్స్కి దూరం అవుతుంది. ఒకరోజు వెంట్వర్త్ ప్లేస్లో అంటే చార్ల్స్ బ్రౌన్ ఇంట్లో కూర్చొని అతను ఒక ప్లమ్ ట్రీ అంటే ఒక చెట్టు కింద కూర్చొని అలా ఉండడం వల్ల అక్కడే ఈ నైటింగేల్ సాంగ్ జాన్ కీట్స్ వింటాడు. విన్న వెంటనే ఆ రోజు మరుసటి రోజే ఒక పోయం రాస్తాడు. అదే మనము ఈరోజు ఇప్పుడు డిస్కస్ చేయబోయే ఓడ్ టు ద నైటింగేల్. ఈ ఓడ్ టు ద నైటింగేల్లో జాన్ కీట్స్ ఏం చెప్తున్నాడు, తన బాధ ఏంటి, అంతకు ఈ సాంగ్ ఏంటి, ఓడ్ టు ద నైటింగేల్ మీద జాన్ కీట్స్ రాసిన సాంగ్ ఏంటి చూద్దాం. ఒక్కసారి నైటింగేల్ యొక్క సాంగ్ వినండి. తర్వాత వెంటనే మనం నైటింగేల్ యొక్క సాంగ్ జాన్ కీట్స్ ఏం చెప్తున్నాడో తన పోయంని డీటెయిల్గా చూద్దాం. In the poem Ode to a Nightingale, there are 8 stanzas. అంటే ఓడ్ టు ఏ నైటింగేల్లో మొత్తంగా ఎన్ని స్టాంజాస్ ఉంటాయి అంటే 8 స్టాంజాస్ అని చెప్పుకోవచ్చు. ఆ 8 స్టాంజాస్లో జాన్ కీట్స్ ఏం చెప్తున్నాడు ఈ ఓడ్ టు ఏ నైటింగేల్ అన్న పోయంలో చూద్దాం వన్ బై వన్. ఇన్ ద ఫస్ట్ స్టాంజా లెట్స్ బిగిన్. ఇన్ ద ఫస్ట్ స్టాంజా కీట్స్ డైరెక్ట్స్ హిజ్ వర్డ్స్ టు ద నైటింగేల్. అంటే ఫస్ట్ స్టాంజాలోనే కీట్స్ నైటింగేల్ గురించి మాట్లాడడం జరుగుతుంది. హీ సేస్ దట్ హిట్స్ స్వీట్ సాంగ్ హ్యాస్ గివెన్ హిమ్ సో గ్రేట్ జాయ్ దట్ దెర్ ఈజ్ ఎ పెయిన్ ఇన్ హిస్ హార్ట్. అంటే ఇక్కడ జాన్ కీట్స్ చెప్తున్నాడు అదేదంటే ఇట్స్ స్వీట్ సాంగ్ అంటే నైటింగేల్ యొక్క స్వీట్ సాంగ్ హ్యాస్ గివెన్ హిమ్ సో గ్రేట్ జాయ్, చాలా చాలా ఆనందాన్ని ఇచ్చిందంట. అంటే నైటింగేల్ సాంగ్ జాన్ కీట్స్కి చాలా చాలా ఆనందాన్ని ఇచ్చింది. దట్ దెర్ ఈజ్ ఎ పెయిన్ ఇన్ హిజ్ హార్ట్. అప్పుడే జాన్ కీట్స్ ఒక హార్ట్లో ఏదో ఒక పెయిన్ అనేది స్టార్ట్ అయిందంట. ఆ పెయిన్ అనేది ఏంటి చూద్దాం. హీ ఆల్సో ఫీల్స్ ఏ సార్ట్ ఆఫ్ స్లీప్నెస్ యాజ్ ఇఫ్ హీ హ్యాడ్ టేకెన్ ఏ డోస్ ఆఫ్ హెమ్లాక్ ఆర్ ఓపియట్. అంటే ఇక్కడ జాన్ కీట్స్ ఎప్పుడైతే నైటింగేల్ సాంగ్ విన్నాడో అప్పుడే తనకేదో నిద్ర వస్తున్నట్లు, స్లీపినెస్ అంటే నిద్ర వస్తున్నట్లు. అది కూడా ఎలా ఉంది అంటే ఒక హెమ్లాక్ అనేది ఒక చెట్టు నుంచి పాయిజన్, ఒక విషాన్ని తీసుకుంటే ఎలా మత్తు అనేది నిద్రలోకి జారుకుంటాము, అదేవిధంగా ఓపియట్ అంటే డ్రగ్స్ మనకు బాగా తెలుసు కదా. ఆ డ్రగ్స్ తీసుకున్నప్పుడు కూడా మనము నిద్రలోకి వెళ్ళినట్లు ఉన్నట్లు మనకు అనిపిస్తుంది. అదేవిధంగా జాన్ కీట్స్ కూడా ఈ నైటింగేల్ సాంగ్ విన్న వెంటనే అతను నిద్రలోకి జారుకున్నట్లు
అతనికి అనిపించింది. అదేవిధంగా ద పెయిన్ ఇన్ హిస్ హార్ట్ ఈజ్ నాట్ డ్యూ టు ఎన్వీ ఆఫ్ ఇట్స్ హ్యాపీ లాట్. అంటే ఇక్కడ ఈ ఈ పెయిన్ అనేది జాన్ కీట్స్ హార్ట్‌లో స్టార్ట్ అయిందన్నాం కదా! అది ఎందుకు వచ్చింది అంటే ఈ నైటింగేల్ యొక్క సాంగ్‌ని చూసి జెలసీ అనేదైతే లేదు. ఎందుకంటే ఒక అందమైన సాంగు, ఒక స్వీట్ సాంగ్ ఎవరికిచ్చాడంటే నైటింగేల్‌కి. కానీ ఇక్కడ జాన్ కీట్స్‌కి ఒకవైపు బాధ ఉంది. ఎందుకంటే హి ఈజ్ సఫరింగ్ ఫ్రమ్ ట్యూబర్క్యులోసిస్. అంటే ట్యూబర్క్యులోసిస్ వ్యాధితో చాలా ఇబ్బంది పడుతున్నాడు కదా! తనకు ఒకవైపు బాధ ఉన్నప్పటికీ ఈ నైటింగేల్ సాంగ్ చూస్తుంటే అతనికైతే ఒక ఎన్వీ అంటే అసూయ అనేది కలగడం లేదు. ఇదైతే కారణం కాదు. తన హార్ట్‌లో పెయిన్ ఉంది. ఎందుకు అంటే అది యాజ్ ఎ మ్యాటర్ ఆఫ్ ఫ్యాక్ట్ నిజంగా చెప్పాలంటే తన హార్ట్‌లో పెయిన్ ఎందుకు అంటే ఇట్ ఈజ్ డ్యూ టు ద హ్యాపీ ఎఫెక్ట్ ఆఫ్ ఇట్స్ సాంగ్. అంటే జాన్ కీట్స్ ఎప్పుడైతే నైటింగేల్ సాంగ్ వింటాడో ఆ సాంగ్ యొక్క ప్రభావమే తన గుండెలో జాన్ కీట్స్ యొక్క హార్ట్‌లో ఏదో ఒక పెయిన్ అనేది స్టార్ట్ అయింది. అంటే నైటింగేల్ యొక్క సాంగ్ ప్రభావమే తన గుండెల్లో పెయిన్, అంతేగాని మరొక కారణం కాదు అంటూ ఈ ఫస్ట్ స్టాంజాలో మనకు అర్థమవుతుంది. నెక్స్ట్ సెకండ్ స్టాంజాలో జాన్ కీట్స్ ఏం చెప్తున్నాడో లెట్స్ బిగిన్. In the second stanza, the poet wishes to be as happy as the nightingale. అంటే సెకండ్ స్టాంజాలో నైటింగేల్ ఎంత హ్యాపీగా ఉందో పోయట్ కూడా అంతే హ్యాపీగా ఉండాలి అని కోరుకుంటున్నాడు. హీ keenly feels that the bird is much too happy while he himself is much too sad. అంటే జాన్ కీట్స్ చాలా బాధల్లో ఉన్నాడు, కానీ నైటింగేల్ మాత్రం చాలా హ్యాపీగా ఉంది. ఒకవైపు జాన్ కీట్స్ బాధల్లో ఉన్నప్పటికీ నైటింగేల్ మాత్రము చాలా ఆనందంగా ఉంది. హీ విషెస్ టు అటైన్ టు ద బర్డ్స్ జాయ్ బై డ్రింకింగ్ ద స్ట్రాంగ్ వైన్ ఆఫ్ గ్రేప్స్ ప్రొడ్యూసింగ్ ఇన్ ద సౌతర్న్ పార్ట్ ఆఫ్ ద ఫ్రాన్స్. అంటే జాన్ కీట్స్ ఈ నైటింగేల్ యొక్క ఆనందాన్ని పొందడానికి ఇతను ఏం కోరుకుంటున్నాడు అంటే డ్రింకింగ్ ద స్ట్రాంగ్ వైన్, అంటే చాలా గ్రేప్ నుంచి తయారైన ఒక వైన్ని తాగి తను ఆనందంగా, ఎందుకంటే తాగాము అంటే ఆల్కహాల్ తాగాము అంటే వైన్ కానీ ఆల్కహాల్ తాగాము అంటే మనకు బాధలు ఉండేటివి కూడా పోతాయని చాలా సందర్భాల్లో చూస్తుంటాం. ఎందుకంటే ఎప్పుడైనా సరే ఇంట్లో గొడవ అయినా లేకపోతే కొన్ని పార్టీల్లో అయినా సరే ఎప్పుడైనా మనకు బాధ అయినా సరే మందు కొడతాం, అదే ఆల్కహాల్ తాగుతాం, అంటే మన బాధ అంతా తొలగిపోతుంది అని. ఇక్కడ కూడా జాన్ కీట్స్ ఏం కోరుకుంటున్నాడు అంటే ఒక గ్రేప్స్ నుంచి తయారైన ఒక చాలా బలమైన స్ట్రాంగ్ వైన్ని తాగి ఈ నైటింగేల్ ఎంత హ్యాపీగా ఉందో అదేవిధంగా జాన్ కీట్స్ కూడా అంతే ఆనందాన్ని పొందాలి అని ఇతను కోరుకుంటున్నాడు. అండ్ హీ వాంట్స్ టు డ్రింక్ ఏ breaker full of that wine to forget his present life of sorrows and get lost in the sweetness of the nightingale song. అంటే ఇక్కడ జాన్ కీట్స్ ఇంకా ఏం కోరుకుంటున్నాడు అంటే తను ఒక బ్రేకర్ చాలా ఫుల్ వైన్ తాగేసి తను బాధపడుతున్న ఆ ప్రజెంట్ లైఫ్ని తను మర్చిపోయి ఈ నైటింగేల్ యొక్క ఆనందమైన ప్రపంచంలోకి వెళ్ళి అక్కడే తన లైఫ్ని కంటిన్యూ చేయాలి అనుకుంటున్నాడు. అంటే ప్రజెంట్ లైఫ్లో చాలా బాధలు ఉన్నాయి జాన్ కీట్స్కి, ఎందుకంటే ట్యూబర్క్యులోసిస్ అనే వ్యాధితో బాధపడుతున్నాడు కదా, ఆ బాధ చాలా చాలా ఇబ్బందికరంగా ఉంది. అటువంటి ప్రజెంట్ ప్రపంచాన్ని మర్చిపోయి నైటింగేల్ యొక్క ప్రపంచానికి వెళ్ళాలి అని జాన్ కీట్స్ సెకండ్ స్టాంజాలో కోరుకుంటున్నాడు. నెక్స్ట్ థర్డ్ స్టాంజా ఏదో చూద్దాం. ఇన్ ద థర్డ్ స్టాంజా హీ డిఫైన్స్ దోస్ థింగ్స్ విచ్ మేక్ మ్యాన్స్ లైఫ్ ఏ హెల్. అంటే జాన్ కీట్స్ ఈ థర్డ్ స్టాంజాలో ఏం చెప్తున్నాడు అంటే దోస్ థింగ్స్ విచ్ మేక్స్ మ్యాన్స్ లైఫ్ ఏ హెల్. అంటే మనిషి కష్టాలు, హెల్ అంటే ఇక్కడ నరకం, మనిషి నరకానికి వెళ్తాడు అంటారు. నరకాన్ని వెళ్ళడం అంటే ఏంటి, కష్టాలు కొని తెచ్చుకోవడం అని. ఇక్కడ మనిషి లైఫ్లో కూడా కష్టాలు ఉన్న విధానం గురించి ఈ థర్డ్ స్టాంజాలో ఎక్స్ప్లెయిన్ చేస్తున్నాడు. అండ్ విచ్ హీ వాంట్స్ టు ఫర్గెట్, ఆ కష్టాలనే ఇప్పుడు జాన్ కీట్స్ మర్చిపోదాం అనుకున్నాడు. ఎటువంటి కష్టాలు అంటే లైఫ్లో వచ్చే ప్రాబ్లమ్స్ని
జాన్ కీట్స్ ఇప్పుడు మర్చిపోదామని అనుకుంటున్నాడు. బై డ్రింకింగ్ ఏ బ్రేకర్ ఫుల్ ఆఫ్ వైన్, అంటే బాగా వైన్ తాగేస్తే మనం ఎన్నో సందర్భాల్లో చూస్తుంటాము. ఎవరికైనా బాధలు వస్తే ఆల్కహాల్, ఒక మనము బీర్ లేదా ఏదో ఒకటి ఆల్కహాల్ తాగితే కష్టాలను మర్చిపోతాం, మనకున్న ప్రాబ్లమ్స్ని మర్చిపోతామని ఫ్రెండ్ ఇచ్చిన సజెషన్స్ దృష్టిలో పెట్టుకొని మనం ఆల్కహాల్ తాగడము మనం ఎన్నోసార్లు చూస్తుంటాం. ఇక్కడ కూడా జాన్ కీట్స్ ఏం చేస్తున్నాడు అంటే తన లైఫ్లో ఉన్న ప్రాబ్లమ్స్ని మర్చిపోవడానికి తను కూడా ఒక బ్రేకర్ పూర్తిగా ఎక్కువ వైన్ తాగాలని అతను అనుకుంటున్నాడు. దోస్ థింగ్స్ ఆర్ ద వీరీనెస్, అంటే దోస్ థింగ్స్ అంటే ఇక్కడ మనకి కష్టాలు అని చెప్పవచ్చు. ఆ కష్టాలు మనకి అలసటను తెప్పిస్తాయి. అంటే మనకి ఇదివరకు మన లైఫ్లో వచ్చే కష్టాలని చెప్పాం కదా, అవి మనకు వీరీనెస్ అంటే మనకి అలసటను తెప్పించేవి. ద ఫీవర్ అంటే మనకు జ్వరం కూడా వస్తుంది. అండ్ ద ఫ్రెట్ ఆఫ్ లైఫ్, అంటే మనకు లైఫ్లో బాధలు కూడా వస్తాయి. అండ్ ట్రాజిక్ సిచ్యువేషన్స్, ట్రాజిక్ అంటే బాధ, ఆ బాధలు, అదేవిధంగా ఫ్యాటల్ డిసీజెస్ అంటే ఆ బాధలే మనకు మరణానికి కూడా దారి తీయవచ్చు అనే విధంగా ఈ స్టాంజాలో జాన్ కీట్స్ ఎక్స్ప్లెయిన్ చేస్తున్నాడు. అదేవిధంగా విచ్ కాజ్ ద డెత్ ఆఫ్ యూత్, అంటే చాలామంది యూత్లోనే, అంటే చాలా తక్కువ వయసులోనే మరణిస్తున్నారు. కారణం ఏంటి అంటే వారి యొక్క లైఫ్లో వచ్చే ప్రాబ్లమ్స్ని ఫేస్ చేయలేక, అటువంటి బాధలను తట్టుకోలేక వాళ్ళు ఎలా మరణిస్తున్నారు అన్న విధానాన్ని ఈ థర్డ్ స్టాంజాలో జాన్ కీట్స్ చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేయడము జరిగింది. అదేవిధంగా మిజరీ అండ్ షార్ట్ లైఫ్ ఆఫ్ బ్యూటీ అండ్ లవ్, అంటే మన లైఫ్లో ఈ తక్కువ బ్యూటీ కానీ అదేవిధంగా ప్రేమ కావచ్చు, ఇవన్నీ మనకు కష్టాల వల్ల తక్కువ వయసులోనే చనిపోయే విధానం ఎందుకు కారణం అంటే మనకు వచ్చే ప్రాబ్లమే అంటూ ఈ థర్డ్ స్టాంజాలో జాన్ కీట్స్ ఎక్స్ప్లెయిన్ చేస్తున్నాడు. ఎందుకంటే జాన్ కీట్స్ ట్యూబర్క్యులోసిస్ అనే వ్యాధి వల్ల బాధపడుతూ ఉన్న విధానాన్ని తను ఇండైరెక్ట్గా చెప్తున్నాడు. పైగా అతను జస్ట్ 25 ఇయర్స్ వయసు ఉన్నప్పుడే చనిపోయాడు. అంత గొప్ప పోయేట్ అంటే, సో వాట్ ఏ టాలెంటెడ్ పర్సన్ జాన్ కీట్స్ వీ కెన్ అండర్స్టాండ్ హియర్. ఇన్ ద ఫోర్త్ స్టాంజా హీ గివ్స్ అప్ ద ఐడియా ఆఫ్ ఫర్గెటింగ్ ద వరల్డ్ త్రూ డ్రింకింగ్ వైన్, అంటే ఇక్కడ ఇతను ఈ వైన్ తాగి అతను ప్రజెంట్ ఉన్న ఆ ప్రపంచాన్ని మర్చిపోదాము అన్న విషయం గురించి తను వదిలేస్తున్నాడు. అదేవిధంగా బట్ హీ యాడ్స్ దట్ హీ విల్ లీవ్ ద వరల్డ్ బై ఫ్లయింగ్ ఆన్ ద వింగ్స్ ఆఫ్ పొయిటిక్ ఇమాజినేషన్. కానీ ఇక్కడ ఇప్పుడు జాన్ కీట్స్ ఏమి యాడ్ చేస్తున్నాడు అంటే పొయిటిక్ ఇమాజినేషన్ ద్వారా ప్రస్తుతం ఉన్న ప్రపంచాన్ని మర్చిపోయి ఈ నైటింగేల్ ప్రపంచానికి పొయిటిక్ వేలో తను ఊహించుకొని ఆ ఊహా ప్రపంచంలోకి ఎగిరిపోదామని అనుకుంటున్నాడు. ఫ్లయింగ్ ఆన్ ద వింగ్స్ ఆఫ్ పొయిటిక్ ఇమాజినేషన్ అప్ టు ద నైటింగేల్, అంటే నైటింగేల్ ప్రపంచానికి ఈ పొయిటిక్ ఇమాజినేషన్ ద్వారా, అంటే ఈ పొయిటిక్ ఊహ ద్వారా, అంటే ఊహించుకొని ఈ నైటింగేల్ ప్రపంచానికి తను ఎగిరిపోదామని అనుకుంటున్నాడు. దెన్ హీ ఇమాజిన్స్ దట్ హీఈస్ సిట్టింగ్ బిసైడ్ ద నైటింగేల్ ఇన్ ద ట్రీ, అంటే ఆ నైటింగేలు ఒక చెట్టు మీద కూర్చొని ఉన్నప్పుడు తను ఊహించుకుంటున్నాడు. అంటే ఏ విధంగా అంటే అటువంటి ఆనందకరమైన ప్రపంచంలోకి వెళ్ళి ఆ నైటింగేల్ సాంగ్ చేస్తూ ఉంటే ఆ నైటింగేల్ ఆ చెట్టు కిందే, ఆ చెట్టు దగ్గరే తను కూడా ఆ నైటింగేల్ యొక్క సాంగ్ను వింటూ ఉండాలి అన్న విధంగా ఇక్కడ ఫీల్ అవుతున్నాడు. ద మూన్ అండ్ ద స్టార్స్ షైనింగ్ ఇన్ ద స్కై, అంటే ఇక్కడ చంద్రుడు అదేవిధంగా నక్షత్రాలు ఆకాశంలో మెరుస్తూ ఉన్నాయి. అప్పుడే జాన్ కీట్స్ ఈ నైటింగేల్ యొక్క ప్రపంచంలో ఆ నైటింగేల్ పాట పాడుతూ ఉంటే తను కూడా పక్కనే ఉంటూ ఆ పాటను వింటూ ఎంజాయ్ చేస్తున్నట్లుగా తను ఊహించుకుంటూ ఉన్నాడు. బట్ ద ప్లేస్ వేర్ హీ సిట్టింగ్ విత్ ద నైటింగేల్ ఈజ్ డార్క్, కానీ ఎప్పుడైతే ఈ జాన్ కీట్స్ ఊహా ప్రపంచంలో నైటింగేల్ దగ్గర ఆ పాట వింటూ ఉన్నాడో ఆ మొత్తం ప్లేస్ అంతా ఎలా ఉందంటే చీకటిగా ఉంది, డార్క్ ప్లేస్లో ఉంది. వెన్ ద జెంటిల్ విండ్ బ్లోస్ లీవ్స్ ఆఫ్ ద ట్రీ ఫ్లటర్ అండ్ సమ్ బీమ్స్ ఆఫ్ ద మూన్ ఎంటర్ అండ్ లైట్ అప్ ద స్పాట్, అంటే
ఇతను జాన్ కీట్స్ ఎప్పుడైతే నైటింగేల్ దగ్గర కూర్చొని అంటే దాని పక్కనే ఉన్నప్పుడు ఆ చీకటిగా ఉన్నప్పటికీ అక్కడ చాలా వాతావరణం అనేది ఎలా ఉందంటే చాలా చల్లగా ఆ విండ్ అనేది కనపడింది. అదేవిధంగా ఆ చెట్టు యొక్క ఆకులు, ఆ చెట్ల యొక్క ఆకులు అనేవి ఏ విధంగా అంటే ఫ్లటరింగ్ అండ్ బీమ్స్ ఆఫ్ ద మూన్ అవి చాలా సౌండ్ చేస్తున్నాయి. అదేవిధంగా చంద్రుడి యొక్క ఆ కిరణాలు అంటే వెలుతురు అనే చంద్రుడి యొక్క కిరణాలు అనేటివి కూడా ఆ స్పాట్తో ఆ లైటింగ్ ఇచ్చాయి. అంటే ఎప్పుడైతే జాన్ కీట్స్ ఊహా ప్రపంచంలో ఆ నైటింగేల్ దగ్గరికి వెళ్ళాడో అప్పుడు ఆ ప్లేస్ అంతా చీకటిగా ఉంది. కానీ చంద్రుడు ఎప్పుడైతే అక్కడ వెలుతురు ఇచ్చాడో ఆ బీమ్స్ అంటే సూర్యకిరణాలు ఆ ప్లేస్ తాకినప్పుడు అక్కడ చాలా వెలుతురు కనిపించి అక్కడ జాన్ కీట్స్ ఏ విధంగా నైటింగేల్తో ఎంజాయ్ చేస్తున్నాడో ఈ స్టాంజాలో మనకు క్లియర్గా కనపడుతుంది. నెక్స్ట్ 5th స్టాంజా ఏదో చూద్దాం. In the 5th stanza, he says that he does not see the flowers which hang on the bough of the tree or which are under the trees. అంటే ఇక్కడ జాన్ కీట్స్ 5th స్టాంజాలో ఏం చెప్తున్నాడు అంటే హీ డస్ నాట్ సీ ద ఫ్లవర్స్ అంటే తను కొన్ని ఫ్లవర్స్ని చూడలేదు అంటున్నాడు. ఏ ఫ్లవర్స్ అంటే చెట్టు యొక్క కొమ్మలకి ఇక్కడ BOUGH అంటే అక్కడ బాట్ అనేది ఉంది, అది ఒక్కటి కరెక్షన్ చేసుకోండి. అక్కడ బో అంటాము, BOUGH ఎస్ అనేది పెట్టుకోండి, టీ అనేది ఒక్కటే ఎరేజ్ చేయండి. అంటే కొమ్మలు అంటే చెట్టు యొక్క కొమ్మలు మనం బ్రాంచెస్ అంటాము. ఆ బ్రాంచెస్కు ఉన్న పూలు కావచ్చు, అదేవిధంగా ఆ చెట్టు కింద ఉన్న ఫ్లవర్స్ని ఏ దాన్ని కూడా జాన్ కీట్స్ చూడలేదంట. అదేవిధంగా విచ్ ఆర్ అండర్ ద ట్రీస్ అంటే ఆ చెట్టు కింద ఉన్న ఏ ఫ్లవర్స్ని కూడా జాన్ కీట్స్ చూడలేదు అని చెప్తున్నాడు. అదేవిధంగా బట్ ఫ్రమ్ ద ఫ్రాగ్రెన్స్ ఆఫ్ డిఫరెంట్ ఫ్లవర్స్ ప్రజెంట్ ఇన్ ద అట్మాస్ఫియర్ అంటే ఇక్కడ ఫ్లవర్స్ని అయితే జాన్ కీట్స్ చూడలేదు, కానీ ఫ్రాగ్రెన్స్ అంటే వాటి ఆ పూలు యొక్క సెంట్ అంటే మంచి పర్ఫ్యూమ్, చాలా సువాసన భరితమైన ఆ పూల యొక్క వాసన అనేది మాత్రము ఆ అట్మాస్ఫియర్లో బాగా జాన్ కీట్స్కి కనపడింది అనే విధంగా చెప్తున్నాడు. అదేవిధంగా హీ కెన్ టెల్ దట్ దేర్ ఆర్ వైట్ హాథార్న్స్, pastoral, eglantines, violets కవర్డ్ అప్ ఇన్ లీవ్స్ అండ్ మస్క్ రోజ్. అంటే ఇదే విధంగా జాన్ కీట్స్ ఏం చెప్తున్నాడు అంటే తను ఎప్పుడైతే ఆ అట్మాస్ఫియర్లో ఆ ఫ్లవర్స్ యొక్క సెంట్, ఒక పర్ఫ్యూమ్, చాలా సువాసన భరితమైన వాసన ఎప్పుడైతే కనపడిందో అప్పుడు జాన్ కీట్స్ ఏ ఏ ఫ్లవర్స్ ఉన్నాయి అబ్జర్వ్ చేసినప్పుడు ఏవే కనిపించాయి అంటే దే ఆర్ వన్ ఈజ్ హథార్న్స్. హథార్న్స్ అంటే ముళ్ళుతో ఉన్న చెట్లు, అంటే కొన్ని చెట్లకు ముళ్ళు ఉంటాయి, వాటికి పూలు కూడా ఉంటాయి, అటువంటి చెట్లు. అదేవిధంగా ప్యాస్టరల్ అనే విధంగా మనం ఏం చెప్పొచ్చు అంటే గ్రాస్ ఏరియా, అంటే మనము భూమి మీద గ్రాస్కి పూలు ఉంటాయి, ఆ పూలు కూడా జాన్ కీట్స్కి కనిపించాయంట. అదేవిధంగా ఎగ్లంటైన్ అంటే మనకు ఫ్లవర్స్ విత్ స్వీట్ సెంట్, అంటే చాలా వాసన వచ్చే ఆ ఫ్లవర్స్ని. అదేవిధంగా వైలెట్ కవర్డ్ అప్ ఇన్ లీవ్స్ అంటే ఆకులతో కప్పబడిన వైలెట్ కలర్లో ఉన్న ఫ్లవర్స్ని. అదేవిధంగా అండ్ మస్క్ రోజ్, ఇటువంటి ఫ్లవర్స్ అన్నింటినీ జాన్ కీట్స్ అబ్జర్వ్ చేయడం జరిగింది. మొదట్లో అయితే ఏ ఫ్లవర్ని చూడలేదు, కానీ ఎప్పుడైతే వాటి యొక్క వాసన అంటే స్మెల్ కనపడిందో అప్పుడు గమనిస్తే ఇటువంటి కైండ్ ఆఫ్ ట్రీస్ అన్నీ జాన్ కీట్స్కి కనిపించాయంట. లాస్ట్లో హీ ఆల్సో హియర్స్ ద మర్మరింగ్ సౌండ్ ఆఫ్ బీస్, అంటే తేనెటీగల యొక్క ఆ మర్మరింగ్, అవి చేసే చెప్పుడు కూడా ఈ స్టాంజాలో విన్నట్లుగా జాన్ కీట్స్ 5th స్టాంజాలో ఎక్స్ప్లెయిన్ చేయడము జరిగింది. నెక్స్ట్ 6th స్టాంజా ఏదో చూద్దాం. ఇన్ 6th స్టాంజా హీ సేస్ దట్ హీ ఈజ్ ఇన్ ఏ స్టేట్ ఆఫ్ గ్రేట్ పీస్ అండ్ ప్లెజర్. అంటే జాన్ కీట్స్ ఈ 6th స్టాంజాలో ఏం చెప్తున్నాడు అంటే ఈ స్టాంజాలో తను చాలా హ్యాపీగా ఉన్నట్లు, పైగా చాలా ప్రశాంతంగా ఉన్నట్లు చెప్తున్నాడు. అదేవిధంగా హీ ఫర్దర్ సేస్ that at many occasions he has wished to die పీస్ఫుల్లీ. చాలా సందర్భాల్లో ఎప్పుడైతే
జాన్ కీట్స్ ఈ నైటింగేల్ యొక్క సాంగ్ వింటూ చాలా హ్యాపీగా ఉన్నాడు. అటువంటి చాలా సందర్భాలలో జాన్ కీట్స్ ఇలా ప్రశాంతంగా చనిపోవాలి అని కోరుకుంటున్నాడు. హీ హ్యాస్ ఈవెన్ ప్రైజ్డ్ డెత్ ఇన్ పొయిటిక్ లైన్స్ సో దట్ ఇట్ మే టేక్ హిజ్ లైఫ్ ఇన్ మూమెంట్ ఆఫ్ పీస్. అంటే ఈ పొయిటిక్ లైన్లో డెత్ గురించి జాన్ కీట్స్ చెప్పాడు అంటే తను కూడా ఒకటే కోరుకుంటున్నాడు, ఏంటంటే తనకు ఒక ప్రశాంతమైన జీవితం అనేది కావాలి, అటువంటి ప్రశాంతమైన జీవితంలోనే తను మరణించాలి అన్న విధానాన్ని ఈ స్టాంజాలో చెప్తున్నాడంటే ఒక చావు అనేది ఎంత భయంకరంగా ఉంటుంది, అది ప్రశాంతంగా ఉండాలి అని జాన్ కీట్స్ కోరుకుంటున్నాడంటే నిజంగా ఇట్స్ ఎ గ్రేట్ థింగ్ ఆఫ్ జాన్ కీట్స్ అని చెప్పుకోవచ్చు. అదేవిధంగా హీ హ్యాడ్స్ దట్ హీ విషెస్ టు డై ఇన్ ద ప్రజెంట్ స్టేట్ ఆఫ్ గ్రేట్ పీస్ అండ్ ప్లెజర్. ఈ సందర్భంలోనే, ఎందుకంటే జాన్ కీట్స్ ఈ నైటింగేల్ యొక్క సాంగ్ వింటూ ఈ సంతోషంలోనే ఇటువంటి ప్రశాంతమైన జీవితం ఉన్నప్పుడు అంటే ప్రజెంటే తను మరణించాలి అని కోరుకుంటున్నాడు అంటే ఎంత హ్యాపీగా ఉన్నాడు, ఎంత ప్రశాంతంగా ఉన్నాడు నైటింగేల్ యొక్క సాంగ్ వింటూ తన ఊహా ప్రపంచంలోనే మనకు క్లియర్గా ఈ స్టాంజాలో అర్థమవుతుంది. నెక్స్ట్ 7th స్టాంజాతో చూద్దాం. ఇన్ ద 7th స్టాంజా he calls the nightingale an immortal bird as a singer of melodious song. అంటే జాన్ కీట్స్ ఈ 7th స్టాంజాలో నైటింగేల్ని ఒక ఇమ్మోర్టల్ బర్డ్ అంటే ఎటువంటి మరణం లేని చావు లేని బర్డ్గా, ఎందుకంటే ఇది చాలా అందంగా పాడుతుంది కాబట్టి దీనికి మరణం అనేది లేదు అంటున్నాడు. అదేవిధంగా ద సేమ్ సాంగ్ ఆఫ్ ద బర్డ్ హ్యాస్ బీన్ హర్డ్ బై పీపుల్ ఆఫ్ ఆల్ సాట్స్. చాలా వివిధ రకాల మనుషులు ఈ నైటింగేల్ సాంగ్ని విన్నారు. చాలా కాలం నుంచి ఈ నైటింగేల్ సాంగ్ని చాలామంది డిఫరెంట్ పీపుల్ అనేవాళ్ళు విన్నారు. ఫ్రమ్ ద ఎర్లీ టైమ్స్ అప్ టు ద ప్రజెంట్ టైం. అంటే ఎప్పుడో పూర్వకాలం నుంచి ప్రజెంట్ కాలం వరకు ఈ నైటింగేల్ సాంగ్ని చాలా వివిధ రకాలైన మనుషులు ఈ నైటింగేల్ సాంగ్ను వింటూనే ఉన్నారు. కాబట్టి ఈ నైటింగేల్ బర్డ్ ఒక ఇమ్మోర్టల్ బర్డ్ అనే విధంగా జాన్ కీట్స్ చూపిస్తూ ఉన్నాడు. అది ఎవరెవరు విన్నారు ఈ సాంగ్ అనేది జాన్ కీట్స్ ప్రకారం చూద్దాం. ఇట్ వాజ్ హర్డ్ బై ఎంపరర్స్, క్లౌన్స్, రూత్ ఆఫ్ ద బైబిల్ అండ్ ద ప్రిన్సెస్ ఇంప్రిజన్డ్ ఇన్ ఎన్చాంటెడ్ క్యాజిల్స్ ఇన్ ఫెయిరీ ల్యాండ్స్ ఫర్లోన్. అంటే జాన్ కీట్స్ ఎవరెవరు విన్నారు, ఇటువంటి పూర్వకాలం నుంచి ఈ కాలం వరకు ఎవరెవరు విన్నారు అనేది జాన్ కీట్స్ చెప్తున్నది. ఎవరెవరు అంటే బై ఎంపరర్స్, అంటే సామ్రాజ్యాలను ఏలిన రాజులను, ఆ రాజులు కూడా ఈ నైటింగేల్ సాంగ్ విన్నారు. అదేవిధంగా క్లౌన్స్ అంటే మనము కామిక్ ఎంటర్టైనర్స్ అంటచ్చు, మనం హాస్యగాడు లేదా ఎవరన్నా కామెడీ యాక్టర్ అంటాం కదా, అటువంటి కమెడియన్స్ కూడా ఈ నైటింగేల్ సాంగ్ని విన్నారు. అదేవిధంగా రూత్ ఆఫ్ ద బైబిల్, అంటే రూత్ ఆఫ్ ద బైబిల్ అనేదాన్ని మన ఫీలింగ్ ఆఫ్ పిటీ, అంటే చాలా బాధాకరమైన బాధల్లో ఉన్నవాళ్ళు కూడా ఈ నైటింగేల్ సాంగ్ని విని చాలా హ్యాపీగా ఉండేవారు. అండ్ ద ప్రిన్సెస్ ఇంప్రిజన్డ్ ఇన్ ఎన్చాంటెడ్ క్యాజిల్స్, అంటే కొన్ని కోట, ఒక పెద్ద కోటల్లో మంత్రాలు వేసి ఆ కోటలోనే బంధించిన రాకుమారులు కూడా, అంటే ప్రిన్సెస్ మనం రాణి అనేవి చెప్పచ్చు, రాకుమారులు అంటే రాజకుమారులు, అదేవిధంగా రాణిలు, వాళ్ళు కూడా ఈ నైటింగేల్ సాంగ్ని విన్నారు అంటూ జాన్ కీట్స్ చెప్తున్నాడు. ఇన్ ఫెయిరీ ల్యాండ్స్ ఫర్లోన్, అంటే ఈ అందమైన ల్యాండ్లో ఈ దురదృష్టవంతులు కూడా నైటింగేల్ సాంగ్ని విన్నారు. ఎవరు విన్నారు? దురదృష్టవంతులు అన్న వాళ్ళు కూడా నైటింగేల్ సాంగ్ని విన్నారు అంటూ 7th స్టాంజాలో జాన్ కీట్స్ ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఇన్ ద 8th స్టాంజా అండ్ లాస్ట్ స్టాంజా ఆల్సో బిగిన్స్ విత్ ద వర్డ్ ఫర్లోన్ విచ్ క్లోజెస్ ద 7th స్టాంజా. అంటే 7th స్టాంజాలో ఫర్లోన్ అనే వర్డ్తో ఎండ్ అయింది, 8th స్టాంజాలో కూడా అదే పదంతో స్టార్ట్ అయింది. ఫర్లోన్ అంటే ఏం చెప్పుకున్నాం? దురదృష్టవంతులు కూడా నైటింగేల్ సాంగ్ విన్నారు అన్నారు కదా. ఇక్కడ దురదృష్టవంతుడు ఎవరు అంటే అది కూడా జాన్ కీట్స్ తనకు తానే చెప్పుకుంటున్నాడు, నేను దురదృష్టవంతుణ్ణి అంటూ
జాన్ కీట్స్ చెప్పుకుంటున్నాడు. అదే ఏంటో చూద్దాం. ద పోయెట్ సేస్ దట్ ద వర్డ్ రిమైండ్స్ హిమ్ ఆఫ్ హిజ్ యాక్చువల్ లైఫ్ అండ్ బీయింగ్ అండ్ బ్రింగ్స్ హిమ్ బ్యాక్ టు హిజ్ సెల్ఫ్. అంటే తను చెప్పుకుంటున్నాడు, నేను దురదృష్టవంతుణ్ణి. ఎందుకంటే ఇటువంటి సాంగు నైటింగేల్ యొక్క అద్భుతమైన సాంగ్ విన్నాను. కానీ ఇలాగే వినాలి, అటువంటి ఆనందాన్ని నేను పొందాలి అనుకుంటే అది సాధ్యం కాలేదు. ఎందుకు అంటే అది నేను దురదృష్టవంతుణ్ణి అని చెప్పుకుంటూ ఉన్నాడు. అది ఏంటో అనేది ఇంకా చూద్దాం. యాక్చువల్ లైఫ్ అండ్ బీయింగ్ అండ్ బ్రింగ్స్ హిమ్ బ్యాక్ టు హిజ్ సెల్ఫ్. అంటే ఊహా ప్రపంచంలో నుంచి తిరిగి తను ఉన్న పొజిషన్లోకి వచ్చాడు. ఊహా ప్రపంచంలో చాలా హ్యాపీగా ఉన్నాడు. అటువంటి ప్రపంచం నుంచి తిరిగి వచ్చేసిన తర్వాత అతనికి మిగిలిండేది కష్టాలు. ఇదివరకే మనం చెప్పుకున్నాం, అతను ట్యూబర్క్యులోసిస్ అనే వ్యాధితో బాధపడుతూ ఉన్నాడు అనేది. అంటే తనకు ఇదివరకు నైటింగేల్తో ఉన్నప్పుడు చాలా హ్యాపీగా ఉండేవాడు ఊహల్లో. కానీ ఇప్పుడు చూస్తే ఎప్పుడైతే తను రియల్ లైఫ్లోకి వచ్చాకో తనకు బాధ అనేది మళ్ళీ స్టార్ట్ అయింది. సో హీ బిడ్స్ గుడ్ బై టు ద నైటింగేల్ బికాజ్ ఇమాజినేషన్ కెనాట్ కీప్ ఎ మ్యాన్ ఫ్రమ్ హిజ్ రియల్ సిచ్యుయేషన్ ఫర్ ఎ లాంగ్ టైమ్. ఎందుకు చెప్తున్నాడు నైటింగేల్కి గుడ్ బై అని? ఎందుకంటే ఈ ఊహా ప్రపంచం అనేది, ఊహల్లో మనిషి ఎక్కువ కాలము నిలవలేడు. జస్ట్ 5 నిమిషాలు, 10 నిమిషాలు, 20 నిమిషాలు ఇదివరకు ఊహల్లో ఉండగలడు. కానీ ఒక మనిషి కంటిన్యూగా తన లైఫ్ అంతా ఊహల్లో ఉండలేడు కదా. అందుకే నైటింగేల్తో ఊహల్లో ఉన్నప్పుడు చాలా హ్యాపీగా ఉన్నాడు. కానీ తిరిగి తను సొంత ప్లేస్కి వచ్చేసరికి, అంటే ప్రజెంట్ పొజిషన్కి వచ్చేసరికి తను చాలా బాధగా ఫీల్ అవుతున్నాడు. అందుకే నైటింగేల్కి గుడ్ బై కూడా చెప్పాడు. ఇన్స్టాంట్లీ హీ హియర్స్ ద బర్డ్ సాంగ్ గోయింగ్ అవే ఫ్రమ్ హిమ్. అంటే జాన్ కీట్స్ తను ఊహా ప్రపంచంలో నుంచి తిరిగి వచ్చిన తర్వాత ఆ బర్డ్ సాంగు అది దూరంగా ఎగిరిపోతున్నప్పుడు సౌండ్ జస్ట్ అలా వినపడినట్లుగా జాన్ కీట్స్ జస్ట్ నైటింగేల్ సాంగ్ చివరి సాంగ్, అంటే దూరంగా వెళ్ళిపోయిన తర్వాత సౌండ్ అనేది వినపడదు కదా, అటువంటి సౌండ్ అనేది ఆ నైటింగేల్ సాంగ్ని విన్నాడు. దెన్ హీ హియర్స్ ఇట్ నో మోర్. కానీ ఇప్పుడు జాన్ కీట్స్ ఈ నైటింగేల్ సాంగ్ని వింటున్నాడంటే అది నో మోర్ అని చెప్పవచ్చు. అంటే సాంగ్ని ఇప్పుడు వినలేకపోతున్నాడు. హీ ఆస్క్ హిమ్సెల్ఫ్ వెదర్ హీ ఈజ్ అస్లీప్ ఆర్ అవేక్. అంటే తను అడుగుతున్నది ఒకటే, తను ఏమన్నా మేల్కొని ఉన్నాడా లేదా నిద్రలో కలగంటున్నాడా, ఇది రియలా లేదా ఒక డ్రీమా, రియలా లేదా డ్రీమా అనే విధంగా తను అడుగుతున్నాడు. దట్ వాజ్ ఇట్ ఏ విజన్ ఆర్ ఏ వేకింగ్ డ్రీమ్. అంటే మనం పగటి కలలు కంటాం కదా, ఆ వేకింగ్ డ్రీమ్ అంటే మేల్కొని కనే కళలను మనం వేకింగ్ డ్రీమ్స్ అంటాడు. నిజంగా అతను మేల్కొని ఉన్న కళలు కంటున్నాడా లేదా ఇది వాస్తవమా అనే విధంగా చివర్లో ఈ నైటింగేల్ గురించి జాన్ కీట్స్ చెప్పడం జరిగింది.